진짜 뜨겁겠다. 기름이 떨어지네. 와, 왜 저러지? 이게 기름 타고 올라가네. 네, 그리고 이제 호일이 타기 시작했어요. 그 타는 부분이. 그러면 이제 딱 시간 맞춰서. 네, 우와. 불수였어. 야, 이런 고기 언제 먹어볼까? 이게 불이 한 번 지나가면 진짜 더 맛있다. 숯불 향이 그냥 확 나지. 이거 맛있겠다. 내가 먹어야지. 완전 다 됐어요. 그릴도 되고 스팀도 되고. 불맛 나. 이거 한번 잘라줘. 그냥 먹어도 돼. 너무 커요. 그냥 먹어도 돼. 이거 이쪽이 비계고 이쪽이 고기라서 같이 먹어야 맛있어요. 먹어봐. 제대로 말이야. 딱 접어서 손에 힘이 하나도 없어. 내가 먹여줄게 그럼. 딱 요렇게. 땡큐. 아빠 하나 딱 갖다 줘. 그게 젓가락 힘 없다, 손 힘 없다 그랬지. 삼촌이 갖다 줄게. 이거는 이 조명 자체가 빛이 여러 가지 이게 막 섞이니까 굉장히 특이하네. 빛이 없으니까. 뜨거우시죠? 삼촌랑 딱 먹으면. 오. 자, 상추에다 마늘에다가 이제 맞아요, 고추. 마늘. 마늘 맞아. 고추 상추 딱. 있는데. 김치도 오. 김치에다가 말아 먹어. 요게 반 만약에 먹었어요. 이렇게 딱 막혀있다면 반, 한쪽에다가 훨씬 김치 이상 넣으면 먹었어. 대박인데. 그럼 기름이 그 김치 쪽으로 가면 3/4, 아, 3/5. 이제 우리가 배가 부르기 시작하긴 했다. 삼겹살 말고 다른 거 잠깐만, 찾으니까. 이거 어떻게 네 개를 어떻게 먹어요? 4개? 그러니까 다시 결국 한 개도 못 먹는데 지금 다들 안 드셔서 그렇지, 밤이어서. 난 계속 먹었는데. 우리만 먹으면. 내일 어떻게 일어나지? 아유, 내일 늦게 일어나.